మనం సాధారణంగా తుమ్ము వస్తే ఏం చేస్తాం? పక్కన ఎవరు లేకపోతే గట్టిగా తుమ్ముతాం. ఎవరైనా ఉంటే నోటికి ముక్కుకు చెయ్యడ్డం పెట్టుకొని తుమ్ముతాం. ఏది ఏమైనప్పటికీ తుమ్ము వచ్చినప్పుడు మాత్రం అసలు ఆపుకోకూడదని వైద్య నిపుణులు హెచ్చరిస్తున్నారు. అయితే ఇటీవల ఓ వ్యక్తి తుమ్ము వచ్చినప్పుడు తుమ్మకుండా ఆపుకోవడంతో ప్రస్తుతం అతడు చాలా డేంజర్ పొజిషన్లో ఉన్నాడు. పూర్తి వివరాల్లోకి వెళ్తే, ఒక తుమ్మును ఆపుకోవడం కూడా ప్రాణాంతకమని, ఎప్పుడు తుమ్ము ఆపే ప్రయత్నం చేయవద్దని నిపుణులు తెలిపారు. అయితే తుమ్మును ఆపుకోవటం వల్లే యూకేకి చెందిన 30 ఏళ్ల వ్యక్తి ప్రమాదంలో పడ్డారు. డ్రైవింగ్ చేస్తున్నప్పుడు అతను తుమ్మును ఆపుకోవడం వల్ల గొంతులో రంధ్రం పడింది. అతని ఊపిరితిత్తులు గాలితో నిండిపోయాయి. యూకేకి చెందిన 30 ఏళ్ల ఓ వ్యక్తికి డ్రైవింగ్ చేస్తున్నప్పుడు ఎలర్జీల కారణంగా తుమ్ములు మొదలయ్యాయి. అయితే అతడు అందరిలో ఉండగానే భయంతో అతడి ముక్కు, నోరు మూసుకున్నాడు. దీంతో తుమ్ము ఆగిపోయింది. వెంటనే అతని గొంతులో తీవ్రమైన నొప్పి మొదలైంది. లోపల ఏదో పగిలిపోయినట్లు అనిపించింది. అతని శ్వాస తీసుకోవడం కష్టంగా మారింది. అతని మెడ ఉబ్బింది. వెంటనే అతను ఆసుపత్రికి వెళ్లి డాక్టర్ని సంప్రదించాడు. సిటీ స్కాన్ లో అతని శ్వాసనాళంలో రంధ్రం కనిపించింది. ఛాతీ, ఊపిరితిత్తుల మధ్య గాలి పేరుకుపోయింది. ఇది ప్రాణాంతకం కావచ్చని వైద్యులు వెల్లడించారు.